చూస్తున్నారు కదా ఫ్రెండ్స్, ఆన్లోనే ఉంది, సిగ్నల్స్ లేవు. ఛానల్స్ మారుస్తున్నాను. సాక్షి టీవీ కూడా రావట్లేదు, ఈటీవీ కూడా రావట్లేదు. చూసిన టీవీ9 రావట్లేదు, ఎన్టీవీ రావట్లేదు, ఏ ఛానల్ కూడా రావట్లేదు. సిగ్నల్స్ తీస్తారు కాబట్టి ఛానల్స్ ఏమీ రావు. ఎందుకని ఈరోజు పవన్ కళ్యాణ్ గారు మీటింగ్ అంటే భయమా, ఆయన ఏమైనా చెప్పింది మేము తెలుసుకొని నేర్చేసుకుంటామని భయమా, లేకపోతే ఏంటో నాకైతే తెలియడం లేదండి. ఎందుకు ఈ కనెక్షన్ అనేది తీస్తారో. ఏపీ ఫైబర్ ఓన్లీ జగన్ పార్టీ వాళ్ళే వేయించుకోవాలి అని ఏమన్నా ఉందా అన్నది కూడా నాకు డౌట్గా ఉందండి. ఎందుకంటే మనం ఏపీ ఫైబర్ అన్నది ప్రజల కోసం అన్నది. ఈ ప్రజల కోసం ప్రభుత్వం ఎవరైతే ప్రభుత్వంలో ఎవరు ఎలా ఉన్నా సరే, పార్టీ తరపు ఎవరున్నా, ఈ నాయకత్వంలో ఎవరున్నా సరే అందరి కోసం పనిచేయాలి. అందరి కోసం పనిచేయడం మానేసి ఓన్లీ చూసినారుగా కనెక్షన్ అనేది తీసేశారు. అంటే ఎంత భయపడుతున్నారో, ఆయన చెప్పిన మాటలు మనం ఎంతగా నేను పాటిస్తామన్న భయం అనేది ఇప్పటి నుంచే వచ్చేసింది. మీరు ఈ విధంగా ఈ ఒక్క విషయంలో గుర్తుపెట్టుకోండి, మనల్ని ఏ విధంగా జగన్ గారు ఇన్ఫ్లుయెన్స్ చేస్తున్నారు అన్నది, ఎన్ని మోసాలు చేస్తున్నారు ఏంటి అనేది కూడా నేను నెక్స్ట్ వీడియోలో అప్లోడ్ చేస్తూనే ఉంటుంటాను. సచివాలయంలో కూడా చాలా చాలా మోసాలు జరుగుతున్నాయండి. అవన్నీ కూడా నేను విత్ వీడియోస్తో విత్ ప్రూఫ్స్తో నా దగ్గర పెట్టుకున్నాను. సో ఫ్రెండ్స్, మీరు ఇంకా చూడాలి అనుకుంటే టీవీ మీద డిపెండ్ అయితే ఉండొద్దు. ఫోన్లో ఆల్రెడీ నెట్ కనెక్షన్ అనేది ఆపలేరు కదా. ఫోన్ మన మొబైల్లో అందరి చేతులు ఈ రోజుల్లో ప్రతి ఒక్కరికి ఆండ్రాయిడ్ మొబైల్ అనేది ఉంది. టీవీ కనెక్షన్ తీసినంత మాత్రాన మన ఆండ్రాయిడ్ మొబైల్లో ఉన్న నెట్ కనెక్షన్ ఆఫ్ చేయలేరు కదా. సో ఫ్రెండ్స్, మీరు ఇంకా లేట్ చేయొద్దు. ఫోన్లో ఉన్న కనెక్షన్తో మీరు అక్కడ ఏం జరుగుతుంది ఏంటి, పవన్ గారి మాటలేంటి, ఆయన నాయకత్వంలో ఏమేమి చేస్తారు అండ్ జగన్ గారి నాయకత్వంలో ఏమేమి జరిగాయి అనేది కూడా మీరు తెలుసుకోండి. ఓకేనా? చూస్తున్నారా ఫ్రెండ్స్, ఏపీ ఫైబర్, మా ఇంట్లో ఏపీ ఫైబర్ వేయించుకున్నాము. సో కనెక్షన్ అనేది మేము లేట్ అవ్వకూడదని చెప్పి ఆల్రెడీ నేను కేబుల్ది బిల్లు కూడా పే చేసిస్తాను. పే చేసి 1 డే కూడా అవ్వలేదు. అయినా సరే మాకు ఇక్కడ చూసారా ఎలా చూపిస్తుందో సిగ్నల్స్ లేవు అని. సో ఫ్రెండ్స్, నేను టీవీ కూడా ఆన్ చేస్తున్నాను చూడండి. ఆ టీవీ ఆన్ చేసినప్పుడు ఎందుకు భయం జగన్కి అన్నది తెలియట్లేదు. ఇప్పుడు ఈరోజు మనకి పవన్ కళ్యాణ్ గారి పార్టీ తరపున మనకి ఈరోజు సభ్యత్వం సంబంధించింది అవుతుంది. చూస్తున్నారుగా, ఆల్రెడీ టీవీ ఆన్ చేశాను, బట్ మనకు రావట్లేదు. ఇంక వేరే ఏ ఛానల్లో రావు. ఎందుకనంటే ఇక్కడ నెట్ కనెక్షన్ అన్నీ తీస్తాడు కాబట్టి, కేబుల్ కనెక్షన్ లేదు. టీవీ ఇంకా అలా ఆన్లో ఉండిపోయి ఆగిపోయింది. మనం ఎక్కడ న్యూస్ చూస్తాము ఏంటి అన్న ఒక భయంతో ఏపీ ఫైబర్ కనెక్షన్ అనేది ఆఫ్ చేయించేశారు. ఇదేమైనా కరెక్టా చెప్పండి? పవన్ కళ్యాణ్ గారి మీటింగ్ ఈరోజు అమరావతిలో జరుగుతుంది. అది అట్లీస్ట్ వెళ్ళలేని మా లాంటి వాళ్ళని టీవీలో చూస్తాం కదా. ఏపీ ఫైబర్ కనెక్షన్ వేయించుకోవడం వల్ల, లేకపోతే వేరే ఏపీ ఫైబర్ అనేది మనకి ప్రజల కోసం అందరికీ, ఓన్లీ జగన్ పార్టీ వాళ్ళకి ఏపీ ఫైబర్ అనేది కాదు కదా. అందువల్లే కదా మేము ఈ కనెక్షన్ అనేది వేయించుకున్నాం. ఈ కనెక్షన్ వేయించుకున్నందుకు చూసారు కదా, కనెక్షన్ అనేది తీస్తారు. టీవీ అనేది ఇంకా ఆన్లో రావట్లేదు, వేరే ఏ ఛానల్లో చూస్తున్నారు కదండి. కనెక్షన్ తీస్తారు, మనకి టీవీ ఆన్ చేసినా ఏం రావట్లేదు. ఛానల్స్ మారుస్తున్నాను, టీవీ9 5 పెట్టాను, టీవీ9 పెట్టాను, అయినా రాలేదు. ఎన్టీవీ పెట్టాను,